ఇప్పుడున్న చల్లటి వాతావరణానికి పిల్లలకు పెద్దలకు తొందరగా జలుబు దగ్గు గొంతు నొప్పి వస్తూ ఉంటాయి కదండి. అలాంటప్పుడు ఈ పొడిని పాలల్లో ఉడికించి వేడివేడిగా తాగారంటే బాగా పనిచేస్తుంది. మా పిల్లలకు చిన్నప్పటి నుంచి క్లైమేట్ చేంజ్ అవుతూనే ఇలాగ చేసి ఇచ్చేదాన్ని. బాదాం అర్ధ కప్పు, గోడంబి అర్ధ కప్పు, పిస్తా కాలు కప్పు ఇవన్నీ వేయించి చల్లార్చుకొని పక్కన పెట్టుకోవాలి. ఇవి మిక్సీకి వేసేటప్పుడు అన్నీ కలిపి వేయాలి. ఇక్కడ చూపిస్తున్నా కదా, శొంఠి పొడి 1 స్పూను, మిరియాల పొడి అర్ధ స్పూను, యాలకులు వచ్చేసి 20 ఒలిచిపెట్టుకోవాలి. ఈ ఒలుచుకున్న పొట్టుని టీ పొడిలోకి వేసుకుంటే గిన టీ ఉడికించేటప్పుడు మంచి వాసన వస్తుంది అనమాట. ఎందుకు పడేయాలనేసి నేను అలా చేస్తుంటాను. ఇంకా కుంకుమ పువ్వు ఉంటే వేసుకోవచ్చు, లేకుంటే లేదు. పసుపు కొంచెము, జాజికాయ వచ్చేసి 1/4 స్పూన్ కంటే కొంచెం తక్కువ అలా తురుముకొని ఇవన్నీ కలిపి మిక్సీకి వేసుకోవాలి. ఇవి మరీ ఎక్కువ పేస్ట్ లాగా వేయకూడదండి, ఎందుకంటే మరి ఆయిల్ స్మెల్ వస్తుంది. కొంచెం చల్లారినాక బరగ్గా వేసుకొని ఫ్రిడ్జ్లో పెట్టుకుంటే గిన స్మెల్ రాకుండా బాగుంటుంది. ఈ వాతావరణం అయిపోయేలోగా అయిపోతుంది అనమాట. పిల్లలకి ఇలా ఇచ్చారంటే గిన బాదాం మిల్క్ అని చెప్పి బాగా ఇష్టంగా తాగుతారు. ఆ టానిక్ల కంటే ఇది మేలు కదండి. రోజు పొద్దున సాయంత్రం తాపారంటే గిన బాగుంటుంది. నేను ఇక్కడ అర్ధ లీటర్ పాలు ఉడికించుకొని 2 స్పూన్లు వేస్తున్నాను. అర్ధ లీటర్కి గాను 2 స్పూన్లు పడుతుంది. అలాగే తగినంత బెల్లం కానీ చక్కెర కానీ వేసి ఉడికించి వేడివేడికి ఇచ్చారంటే మంచి మసాలా మిల్క్ పౌడర్ అనమాట. మనకున్న వాతావరణాలకి ఇమ్యూనిటీ బిల్డప్ అవుతుంది కదా, అందుకోసం ఇలా చేసి పెడుతుంటాను. మీకు నచ్చింది అనుకుంటున్నాను. యూట్యూబ్లో సబ్స్క్రైబ్ చేసుకోండి, ఇన్స్టాలో ఫేస్బుక్లో ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్.